এই, তুমরা দেখি আমার কথা হুনলায় না। ভাইসাব। অউ যে তুমরারে কইলাম আমি কত দিন বুলে স্কুল টাইমে তুমরা ফটো বইয়া আড্ডা দিতায় না। ভাইসাব, আমরা অখন মাত্র আইয়া উবাইছি। ছি বেটাইন, অত বড় বড় ডাংরা বেটাইন অইছো তুমরা, অখনো তুমরার বাপে তুমরারে রুজি করি খাওয়ার, শরমও নাই তুমরার। ভাইসাব, কাম পাইলে তো করি। হুনলাম তুমরার বাপর টেকা দি বুলে তুমরা মদ গাঞ্জা খাও। ইতা মানষে মিছা মাতইন ভাইসাব। ভাইসাব, মানষে তো তালমাল লাগারা, ইতা খালি বেইমানি, খালি বেইমানি। যে জিনিস খাইলে মানুষর মনুষ্যত্ব থাকে না, এই জিনিস না খাইলে কিতা অয়? এই জিনিস খাইয়া মানুষ নিজে নিজে লেমটা অইযায়, মানুষর মানুষর ভেদাভেদ থাকে না। এই গু না খাইলে কিতা অয়? আমরা ইতা খাই না ভাইসাব, ইতা একবারে উদা। তুমরারে কইছি বেকার থাকতায় না, বেকার থাকা শয়তানর বায় কাম। আর বেকার থাকলে শয়তানে ফুটকি বায় গুতায়। ভাইসাব, আমরা আর তুমরারে রাস্তার কান্দাত দেখি না জানি স্কুল টাইমে। যাও। ও আম্মা, আম্মা, ও আম্মা। কিতা অইছে? দেও তে। কিতা দিতাম তুমারে? কইছলাম না আম্মা, 1000টা টেকা দিতায়। খেজানার বাবা, এত টেকা টুকা নাই। আর এত টেকা দি তুই কিতা করস? আমি তো চিন্তা করি পাই না। আর পরদিন তোরে 500 টেকা দিলাম গনি গনি। কলেজো লাগে গো আম্মা, এছাড়া আমি এলাকার সবচাইতে বড় লোকর ফুয়া। বড় লোকর ফুয়া? তুমার বাপ তো আর দুনিয়াত নাই। আব্বার তো সম্পত্তি আছে গো আম্মা। সম্পত্তি তো আছে, কইলিলাই মুখে। দেখাশোনা লাগে না নি? ইটার লাগি তো ভাই আছইন গো আম্মা, তে দিলাও না রে গো আম্মা। আম্মা দিলাও রে গো। ছাড়লে নি আমারে, দেখি হর। দিলাও রে গো। কিতা অইছে গো? এনো কিতা অইছে? তোর কিতা অইছে রে ভাই? তানরে 1000 টেকা দিলাইতাম, প্রত্যেক দিন তানরে 1000 টেকা দেওয়া লাগে। ও, ও কথা নি। টেকা দি কিতা করতে রে ভাই? তুমি টেকা বেশি খরচ করিলায় রে ভাই। টেকা 1000 আমার বালিশর তলে আছে, অন্তরে নেও কি? টেকা নেরায় বালা কথা। লেখাপড়াটা মনোযোগ সহকারে করিও। যাও, টেকা নেও, বালিশর তলে আছে। তুমি এগুরে বেশি লাই দিলাইছো। আর প্রত্যেক দিন এত টেকা দিয়া কিতা করে? গাঁওত নু বউত শয়তান আছে, ইটা বউত সমস্যা আছে। গাঁওত শয়তান অকলে বাদে যুক্তি পরামর্শ দিলাইবা তারে, কইবা যে তোরও তো সম্পত্তিত সমান অধিকার আছে, দুই ভাগ করিয়া বাদে তারে দিয়া বেচাইয়া টেচাইয়া সব করিলিবা নষ্ট। বউত সমস্যা আছে রে আম্মা, এর লাগি তারে টেকা দেওয়া। হাছাও নি বেটা, সম্পত্তি অর্ধেক দাবি করিলাইবো নি আবার? তে করিলিবো না তে কিতা, হে নু অখন সাবালক গো। আচ্ছা রে, ইতা বাদ দেও, আও ঘরো, পেটো ভুক লাগছে, ভাত ইটা দেও। যাই হোক, আচ্ছা, তা হইলে গেল। আল্লাহ, কুন দিন যে আল্লায় ডাক দিবা, কইতাম পারি আর না। দাদা, আমি কলেজো যাইরাম। কলেজো যারায় গিয়া, যাও। ই কিতা ড্রেস পিন্দিয়া যারে গো? কলেজর ড্রেস পিন্দিয়া যাস না কেনে? ধইয়া দিছলাম, হুকাইছে না কলেজর ড্রেস। যাও, ছুটি অইলে নায় নি, তাড়াতাড়ি আইও। তুই আইলে ডাইল ভাত খাইতে মাংস অইবো। আচ্ছা, তো যাই। আচ্ছা, যাও। শরীরটা ভালা যার না। সালাম আলাইকুম চাচা, ভালা আছইন নি? ওয়ালাইকুম সালাম। কিতা বা সুকলকু, ভালা আছো নি? না চাচা, উবায়দি যাইরাম, দেখলাম আপনার নাতিন মনে হয় কলেজো যার, না মিছা কইলাম? অয় রে বা, এতিম নাতিনগু আমার বড় অসহায়। দেখিও, আমার নাতিনগুরে লইয়া চুগলখুরি করিও না। দোয়া আছে, দোয়া আছে। না মিছা কইলাম? না, হাছা কইছো। এঙ্গা সুকলকুরর ঘরো সুকলকুর। অয় রে বা চাচা, একটু খিয়াল রাখইন যান। দিনকাল যে অবস্থা পড়ছে, কুন সময় কিতা যে ঘটে কওয়া যায় না। না মিছা কইলাম? ইতা খিয়াল আছে, ইগু সুনাউল্লার নাতিন, কুনবায় যাইতে হবায় যা, ইনো চুগলখুরি খাইতো নায়। চাচাজি, আপনে খালি আমারে চুগলখুর চুগলখুর কইন, খালি আমারউ দুষ। আর আপনার নাতিনে যেন রাস্তাত বইয়া অউ ইমন সুমনর লগে ইটিস পিটিস করে, গাঁওর সবে ইতা জানইন। না মিছা কইলাম? তসলিম, ইগু সুনাউল্লার নাতিন। ইগু সোনাউল্লার নাতিন, তোর লাখান খাসা নাড়ি নাই। হরগি চুগলখুর, চুগলখুর কুনানো। সোনাইচ্ছা, আমি চুগলখুর, আমি খাসা নাড়ি, তে মনো রাখিও, আমার নামও তসলিম। তসলিম, মনো রাখতা, যাগি, যাগি চউখর সামনে থাকি, আর না কুন অঘটন ঘটাইয়া ছাড়ি দিমু, কইতাম পারি না। যা। ইঙ্গা বৈঠল কুনানো। ও আছে, এগুরে দিয়া আর এগুরে মাইর লাগানি। হ্যাঁ? আর অগুর বদনাম কর, অগুর বদনাম কর। তোর কুন দশা যে অইবো রে তসলিম, একমাত্র আল্লায় জানে। আয় না। আইছি আমি। তুমি এত দেরি করলায়? আমি তো তুমার লাখান নায় আর, দাদারে ঠকাইয়া আওয়া লাগছে। আমানিপুর পার্ক দেখিলাইছি, তে আইজ চলো লাউয়াছড়া। যেনো ইচ্ছা যাও, মোট কথা অইলো গি কলেজ ছুটির টাইমে বাড়িত যাওয়া লাগবো। তে চলো, গাড়ি একটা রিজার্ভ লওয়া লাগবো। যাও, লাউয়াছড়া যাইতায় নানি? লাউয়াছড়া যাওয়াই মানে লাউয়া সুত্রা যদি আমি গাত না লাগাই, তে আমি তসলিম নায় আমার নাম দেখবায়। বেটারে আমি ডাকি চাচা, আর বেটায় আমারে ডাকে চুগলখুর। হ্যাঁ, চুগলখুরি দেখছত কিতা? বুঝবাইবে। তসলিম চা নি বা, কই থাকি এলাখান ফেরেশান অইয়া দৌড়ো? চাচা মারাইও না, তুমি কে রে বো? আমায় চিনো না নি? আমি টেনশন আলী বা। আর মাতিস না রে পুত, ওবায়দি গেছলাম, সোনাউল্লায় মাথাটা গরম করি ফালাইছে। সোনাউল্লার লগে আবার কিতা অইলো বা? ও তসলিম চা, তুমি কুনু দুষ করছো গতি অইতো সোনাউল্লা অমনে গরম অইছইন নি? ও পুত রে, দুষ করছি রে, দুষ করছি। দুষ যেখান রে পুত, ইখান তো তুমরারে লইয়া মাইর বেটা। কেনে, কেনে? আমরারে লইয়া এত মাইর কেনে? ও বেটাইন, দরবার এমনে করি নি বেটা। তুমরার লাগি মাইর করিয়া আইছি। অউ সোনাউল্লায় কয়, আমার ইমন সুমনে বুলে সোনাউল্লার নাতির লগে বুলে রাস্তাঘাটে বুলে আড্ডা ইয়ার্কি মারইন। তে তুমরার লাগি মাইর নায় নি? কেনে, কেনে? সোনাউল্লার নাতিনর মুখে আইজ পর্যন্ত চোখ তুলিয়াও চাইছি না। তসলিম চা, তুমি কিতা অখান আমারে হাছাউ করায় নি? তুমারে নু। ও পুত রে, আর কইস না, আর কইস না, আমি জানি তুইও কইবে চুগলখুর। মাইর করলাম বেটাইন তুমরার লাগি বে। আচ্ছা, দম লও। আইজও সোনাউল্লার নাতিনরে যিতা করার করিলাইমু। আইজও কলেজ থাকি আও, আইজ অউ অখানো বইলাম, এক কাই করতাম নায়, যেতা করার একটা করিলিমু আইজ। ভাতিজা, মাথা গরম করিস না রে। ঠান্ডা মাথায় যা করার ঠান্ডা মাথায় করতে অইবায়। গরম করিও না মাথা, নিরাই। রাগ উঠে না নি? তাইন আর তার নাতিনরে অত সম্মান করি, আর তাইন আমরারে অতা কইলা। হুন ভাতিজা, রাগখান তুলিস না, ভিতরে রাখ। আরো কিছু কই দে তোরে। ওয়াকিল মিয়ারে তো চিনো, ওয়াকিল মিয়ার ভাইর লগে সোনাউল্লার নাতিন যা করের রে পুত, আমার কইলজা ফাটি যায়। তুমরারে থইয়াও তা করে। অউ একটু আগে দেখি আইছি, ওয়াকিল মিয়ার ভাইর আতো অউ ওলা ধরিয়া কলেজো যার আর কলেজো আর, আর আইজকু দেখছি যার অউ তারা মাতিয়া উঠিয়া যার লাউয়াছড়া যার পিকনিকো, পিকনিকো। অউ আকিল ভাইর ভাই। অউ তো বেটা ডরাই গেলা বেটাইন। ওয়াকিল মিয়া কিতা গাছর গুটা উঠা নি, শেঠ উঠ নি? এদিনকু দেখছি অনে গাছর আগলা থাকি তুমরারে যে টেট অকল দের, যিতা কথাবার্তা কর বেটাইন। অউ ওয়াকিল মিয়ার লাখান বেটায় তুমরারে টেট দিলাইলো। কিতা বেটাইন, দুনিয়াত বাঁচিয়া কিতা করতায়, মরি যাও বেবি সাহেব। ওয়াকিল মিয়া কিতা শেঠ উঠ নি বেটাইন? কইছইন নু তাইন বউততা, তাইন নু আবার বড়লোক, গাঁওর মাথা। ও আইলায় রে বাবা জেগাত। উচা মাথা নিচা করার অউ একটা সুযোগ অউ। না মিছা কইলাম? বালা কথা, ইটা তো হাছা কথা কইছো। তে কিলা কয়? বুঝছো তো? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। চাচা, কিতা করতায়? বালা রে, তা আছো নি বালা? ওই আছি রে, বালা। কানো যাইতায়? না, আমার গরু বেটা, তুকাইয়া পারাম। দূর বেটা গরু। ও ভাই, একখানো যাইতাম। কুনানো? একখানো একটা গিট্টো লাগাইয়া আইতে ওটা। কুনানো ওটা? ওটা আমার লগে চলো তুমি, আও, আও, চলো। ফায়দা অইবো নি? আরে আও। ভাতিজা। চাচা। ও, এমন এক জাগাত লইয়া যারাম রে। আমি যা কইমু, খালি জি অয় জি অয় কইছো। যাতে খালি গিট্টুটা লাগে। কইমু বেটা, কইমু। দেখিস রে, তোর উপরে ভরসা আছে। আরে, টেকা পাইলে বাবা, কোনটা পাই? আমি জানি বেটা, তুই শয়তান যে। তুই শয়তানি করতে পারবে, আমি জানি। ও ভাবি, ভাবি, দেখ, যাওয়া বাড়িত নাই, এর দরকারে আইছলাম। না মিছা কইলাম? না, মিছা না বেটা। ও ভাবি, ভাবি। ওই ভাবি, সালাম আলাইকুম। ওয়ালাইকুম সালাম। কিতা মনো করি বা তসলিম মিয়া, কুনু দরকার না কিতা আমার লগে? না ভাবি, দরকার অবশ্যি আমরার নাই। দেখতে দেখতে সহ্য করতাম পারলাম না, অতা লাগি আইলাম। না মিছা কইলাম? না মিছা কইছইন না, মিছা কইছইন না। তুমরার দরকার কিতা আমার লগে? হাজার অউক গো ভাবি, আপনারা অইলা গি অউ গাউর মাথা, আর আপনারারে আমরা আলাদা একটা সম্মান দেই। তে ওয়াকিল বাবাজি বাড়িত নি? না, এ তো বাড়িত নাই। কিতা অইছে? তার লগে দরকার নি ওয়াকিলর লগে? না ভাবি, ওয়াকিল বাবাজির লগে নায়। তে কিতার লাগি আইছো? আগে কও তে। না ভাবি, আপনারা অইলা গি গাউর মাথা, আর আপনারার মান ইজ্জত। তে কিতা অইছে? তসলিম মিয়া, ভাঙ্গি চুরি কও না নে আমারে। না ভাবি, সারা গাউর মানষে মাতিরা, আর আমি তো আপনারার নুন নিমক খাইছি। না মিছা কইলাম? না মিছা কইছো না, মিছা কইছো না। দূর ও বা, কিতা কইতা এখান খুলাসা করি কইতায় তো আগে আমারে। সারা গাউর মানষে মাতিরা গো। আমার কথাখান ওকিল বাবাজিরে কইন না যান, না মিছা কইলাম? সোনাআলা মানুষ বালা তাইন। লুভে মানুষরে কিতা না করতো পারে। না মিছা কইলাম? আমার কুত্তায় আমারে কয় গেউ। আমার বাইচ্চা ফুয়া বা। সোনা উল্লা রে, তুই আমারে খালি কর চুগলকুর। এবার দেখবে আমার চুগলকুরি কারে কয়। কিতা বা তসলিম মিয়া, কিতা চিন্তা করো? না ভাবি, অউ চিন্তা করতাম, ওই যে ডাকর একটা কথা কয় না নি মানষে, মাইয়েও কয় নুরু, আর বাপেও কয় নুরু, আর তলে দিয়া আয় যায়, কেউ না বুঝতে পায়। না মিছা কইলাম? না মিছা না, মিছা না, এক জরা মিছা না। তে আমি কইলাম না, তুমরা মিছা কইলায়। এক কাম করইন যান গো ভাবি, ওয়াকিল বাবাজিরে আমি কইছি করি কইন না যান। না মিছা কইলাম? না, না, হাছা মাতছো, কইমু নে। কইলে ফেস লাগি যাইবো গিয়া। মাতিস না, তি খাটি মাতিয়া থইছি, বাগাড়াইয়া লাগবো নে। লাগবো নে বেটা তোর বাগাড়াইয়া। তসলিমর যুক্তি হুনিয়া এক হাপ্তা ধরি আমারে চকিদারি করাইরে। ফয়রান অই গেলায় নি? তসলিমে কিতা খারাপ যুক্তি দিছে নি? এক গুল্লিয়ে দুই পাখি শিকার। গরু চুরি করলে তান করছি নি? তাইন চেতইন, লগে লগে সোনা উল্লায়। মাই গো, চেঙ্গো উজাইন, বেঙ্গো উজাইন, কইয়া ফুটি তাইন। এই মন, উঠ। খেতো গেছে কি দেখা? ও কোনো। ও মিষ্টি, মিষ্টি, ও মিষ্টি। ও কে কই আছে? কে কই আছে? রুশাও, রুশাও। রুশাও, রুশাও। রুশাও। রুশাও, কে কোনানো আছো? রুশাও, রুশাও, রুশাও। ইয়া মালিক, তসলিম স্যার, রুশাও। কিতা ওটা বাদ দিতে? হারাই দিছি। কিতা অইছে ওটা? কি অইছে? আই ধরি নিছি। ও দেখো না রে, ও দেখো। হ্যাঁ। বাবর কাম করছস বেটা। দেখছো নি? চাচার তাবিজ কামো লাগছে। কামো লাগছে। কামো করছস। পুরস্কৃত বেটা, তুই পুরস্কৃত। বেটা বা, মানিয়া নিছি। কিতা অইছে? তসলিম নি বা, আমার ভাই কিতা অইছে? দেখো কিতা অইছে। অইছে কিতা ইখান? বাড়িত গেলে বুঝতায়। নাতিনে ওগুলো লইয়া, লাং লইয়া ডলাডলি করে। হ্যাঁ? সবাই যাও। ই কিতা কয়? ই কিতা কয়? এই, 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 ইনো কিতা বে, এই? পাখি ধরি লাইছি দাদা। পাখি ধরি লাইছো? এই, পাখি ধরি লাইছো, কিতা কবে? দেখি তো, টাকা কই? এই। ও, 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 ভাই আও, ও ভাই আও, ও ভাই আও। দরজা খুলমু নে, ও ভাই আও। হ্যাঁ? এখন দরজা খুলা যাইতো নায়। ওয়াকিল সাব আউক্কা। ওয়াকিল সাব আইতো? ইতা কিতা কও বেটাইন তুমরা? আমি কুনতা বুঝরাম না। দেখবায় নে কিতা কই, একটু কুবাও। দেখবায় নে বিষয় কিতা? কিতা বা কিতা? মানিজ্য দেখবায় নে। দেখবায়। কিতা দেখতা? শুনো চাই রে পুত, অউ এলাকার মাথা অইলায় গি তুমরা। আর তুমরারে কত ইজ্জত সম্মান আমরা দেই, তুমি তাইনও বেটাইন আমরারে দেও। আর আইজ অউ চউখে অখানতা দেখার আগে কিতার লাগি আল্লায় আমারে মউত করলা না রে, চউখ আমার আর দেখাইতাম না। ঘটনা কিতা? ঘটনা আইলে দেখবায়। ঘটনা কিতা? রে বাবা রে, আও রে, ও বাবাজি, আও, আও রে বা। এ, এনো কিতা রে? কিতা অইছে এনো? খালি গাউর মাঝে অকল ফিরিস্তা, আর আমরা খালি দুষী। এই মন যাচাই। কিতা সমস্যা? এই, বারোই আও না। ভাই, আমি আইছি বৃষ্টির গেছ থাকি বই এখান নিতাম। আওয়ার বাদে তারা ঘরো হারাইয়া আর বারে তারা হাল্লা চিৎকার করে। ঠিক আছে, দম লও। এ বৃষ্টি, দেখি বারো চাই। এই মন যা, ও পাখিরে লইয়া আইয়া যা। কোথায় যা? এ পাখি বারো। কি সুন্দর মাংসর ব্যবসা শুরু করছো। বুঝছি, তুমরা হক্কলটি। ওই, ওই, খালি আমরাও খালি খারাপ। বুঝছি, বুঝছি, আমি হকলতাই বুঝছি। তুমরারে পথে ঘাটে শাসাই দেখিয়া তুমরা সুন্দর একটা প্রতিশোধ লইলায়। আচ্ছা, দাদা কই? দাদা কই গেলা? ও বাবা গেছইন দেখছি বা, সোনাউল্লা আছে। ওবা গেছইন নি? ওই, ও। সোনাউল্লা রে গো নাতিন, তুই অউ বয়সো কলঙ্কিত করলে। তে আমি আমার এ জীবন রাখিয়া কিতা করতাম? আমার যখন মান ইজ্জত কুন্তা রইলো না, তে আর এ জীবন রাখিয়া কুনু লাভ নাই। পাপ তো আল্লার দরবারো আমি করিয়াও ফালাই দিছি। আইজ ফাঁস লাগিয়া মরিয়া আমার পাপর প্রায়শ্চিত্ত করমু, পাপর প্রায়শ্চিত্ত করমু। ও আকিল চাচা রে বো, ওই তো সোনাউল্লা চাচা ফাঁস লাগাইছইন। ও বা, ও বা, ও বা, ওলে আও, ওলে আও, ওলে আও বা। ওলে আও রে বা, ওলে আও, ও চাচা রে বা, ও চাচা, চাচা রশি খুলো রে, চাচা রশি খুলো রে, রশি খুলো রে, ও রশি খুলো রে, চাচার কিতা অইলো রে? ও আল্লাহ। ও চাচা, চাচার কিতা অইলো রে? ও বাবা, ও বাবা। ও বাবা রে, ও বাবা রে, ও বাবা রে, ও চাচা রে বা, অখানতা তুমি কিতা করলায় রে বা চাচা? ও চাচা, অখানতা তুমি কিতা করলায় রে বা? আল্লাহ, আল্লাহ, আমার চাচারে তুমি বাঁচাও। আগো, তোমার দাদারে করো। ভাতিজা, আমারে ছাড়। এ কলঙ্কিত মুখ আর আমি দেখাইতাম চাই না রে পুত। ও দাদা, ও দাদা, তুমরা কেনে আমারে বাঁচাইলায় রে ভাই? এ মুখ আর আমি দেখাইতাম চাই না। তুমি মরি গেলে আমি কারে লইয়া থাকমু? তুমি ছাড়া তো এ দুনিয়াত আমার আর কেউ নাই, ও দাদা। কুন অখান কইরায় গো মাই, আর তোমার কারণে, তোমার কারণে আমার চাচা ফাঁসি লাগাইছইন। ও, সব বুঝিলাইছি, বুঝিলাইছি আমি, সব বুঝছি। এই, লও দাদারে লও, লইয়া চলো, আমার বাড়িত চলো। ধরো, হকলে ধরো, ধরিয়া লও, হকলে ধরো, ধরিয়া দাদারে লও। লইয়া লও, লও, লইয়া চলো। আমার বাড়িত চলো। চাচা। আমার বাড়িত চলো। যাও, যাও, যাও। ও নাতি, নাতি, আমার গলা উলা হুকাইয়া যার। আমারে এক গ্লাস পানি খাওয়াও রে বা। এক গ্লাস পানি খাওয়াও। পানি আনো। পানি দাদা রে বা। এক গ্লাস পানি খাওয়াও আমার চাচারে রে বা। ঘরো নাই নি কেউ? ডাক দাও না। আম্মা গেল গো। ভাই, বারো। দেখো আইয়া। দেখো, তোমার ফুয়া কিতা ঘটাইছইন। ভাবি নি গো? আসসালামু আলাইকুম ভাবি। সালাম মারাইও না। টাইম যাকি বাড়াইয়া। পানি খাওয়াও, পানি লই যাও। যাও, থুড়া পানি লই যাও। কান্দউক্কা না দাদা, কান্দউক্কা না। আপনার নাতিন আমার ভাইর লগে বিয়া দিতে কিতা আপনার কুনু আপত্তি আছে নি, অমত আছে নি? ইতা কিতা কইবে? ও মাই, শিয়ালে দেখি মুরগি ধরিলাইছে, আমি খাইতাম কিতা? ইতা কিতা কও ভাই? আমি অইলাম গরিব মানুষ। দাদা, ইতা লইয়া তুমি টেনশন করিও না, আমি ইতা সব ব্যবস্থা করিমু। ঠিক তো দাদা, ওরে তো ঘরো লইয়া চল। তুমরা সব আও, ঘরো আও। ধরো, লইয়া সবরে লইয়া আও, হলা ঘরো আও।